입맛이 없어갖고 어제 저녁엔 쌀국수 먹고 오늘은 또 국수를 먹네. 이건 조금 늘어갈 수 있을 것 같아. 나 나온 거 아니야? 손만.
언니 아무것도 안 먹고 싶어서 그렇게 숨 왔다 갔다 하는 거 아니지? 오이 반 먹음. 말해도 돼요.
치료한다고 했으니까 아, 네, 알겠습니다. 그치? 원래 그러면 약간 아니 근데 너무 명백한 사고니까 여기 식량실에서 아, 그리고 거기는 뭐 별로 합의할 것도 없어. 되게 짜다고 했었어. 그때 뭐 네. 그냥 선물이야? 아, 내가 받은 거야. 뜯지 마, 뜯지 마. 선물이라며. 내 거야. 뭐야? 내 거야. 가자. 이번 정류소는 서옥마을 효성파운드빌 오남아파트입니다. 다음 정류소는 신리초교입니다.
근데 메시가 반응을 어떻게 하는지 제일 궁금해. 걔는 애기라 아무것도 모르니까. 미시 누나 기다렸어? 미시 누나 기다렸어요? 누나한테 가, 누나한테 가. 아니, 야, 누나 집 오랜만이지? 오랜만이지? 메시야, 이거 봐봐. 먹는 거야? 뭔데? 야, 먹는 거야? 뽀뽀해줘. 야, 뽀뽀. 미시야, 누나 안아? 누나 안아줄까? 나 추워요. 추워? 너 원래 집에 갈 때 안 이러잖아. 추워요. 빨리 안아줘, 좀. 소고기 짬뽕, 짜장면, 치팅데이. 잘 먹었습니다.
그리고 저한테 약간 가스라이팅 같은 개념이 좀 시키는 것 같아요. 어떤 거요? 하라면은 사실 내줄 생각으로 좀 믿어야 돼. 제가 사실 VCR 보면 좀 충격적이었던 건 이런 거. 네, 그냥 그렇게 하고 그냥 넘어가라. 물론 아내가 이런 성향을 유지시킨 데는 본인이 그걸 너무 수용 쪽으로 의존했기 때문에 분명히 있고 네. 그러다 보니까 아내의 지금 이 통제 욕구나 통제력 자체가 커져버렸어요. 이 가정 내. 네. 네. 근데 이 운전성이 줄어든 것 같아요. 지금 어느 순간. 네, 맞아요. 그러다 보니까 어느 순간 아내의 개입이 본인한테는 가스라이팅처럼 느껴지는 거예요. 싫어, 아우 싫어, 아우 발 싫어. 아우 발 싫어. 강아지도 발자국 봐. 작고 소중한 생명체들. 이거지. 겨울이라서. 알겠어요. 지금 맞췄으니까 알았어. 맞춰줄게. 그렇게 동물을 많이 봤는데 세계적인 동물 학자이십니다. 마사이 마라를 최근 24년 동안 연구하셨고 최근에 낸 책이죠. 마사이 마라에서 본 것을 말하지 마라라는 책을 내시고 그럴 거면 뭐하러 책을 내죠? 써서 다크 뉴스제님의 부추 짱판. 너 뭐야? 너 먹으러 왔어? 혹시 먹으러 왔어? 못 찾은 주는 내일 이제 다른 기린이랑 되게 친밀한. 이제 또 올라올 거야? 올라오고 싶어요? 올라오고 싶어? 올라오고 싶었어? 올라오게 해달라고? 왜 안 들어주고 찍고 있냐고? 알았어. 나 해줄게. 알았어, 해줄게. 차 16부 50 400이요.
감사합니다. 아이스 아메리카노 여기 5,500원인데 괜찮? 그 귀엽다. 나한테 전혀 귀여운 게 아니야. 나한테 얘가 띠꺼운 건데? 내가 보기엔 귀엽잖아. 안 띠껍다고. 왜 띠고 있어야 되냐고. 도윤아 기다려. 구독 베이비. 베이비 베이비. 나 할아버지 갔다 오니까 그러고 있었어요? 그렇게 앉아 있었어요? 메시 아이고 예뻐. 메시 아이고 예뻐. 아이고 예뻐. 밥을 더 달라고 그러면. 더 달라면 돼. 응. 근데 나는 요거만. 나도 조금만 줘. 메시 밥 먹자. 메시 밥 먹자. 방석이 없으니까 이걸 저쪽에 가서 안 누워갖고 네 보금자리가 없었지. 이거 그래서 이거 깔아줬지. 얘가 다나 배가 진짜 고프니까 튀겨주더라. 이제 다 놀았다 이거야. 밥을 해놓으라. 많이 보시지 않았어요? 안 먹었어. 이제 밥 먹는 거야. 다나 그냥 하나 넣어버려. 그 속에 저기 진하게 갖고 속이 섞여버리게. 네가 알아봐. 섞여버리게. 지금 심기가 불편해? 밥을 먹다 뺏어버렸어. 지금 심기가 불편하지? 지금 밥 먹다 뺏었어. 지금 심기가 불편하지, 도윤아. 밥 내놔. 문아, 김치 조금만 갖고 가. 많아. 다이어트 뭐 하지? 아 김치 있어요. 있기는. 있기는 있어요. 근데 어머님 저희 주려고 챙겨오신 거죠. 가져갈게요. 조금.